నెక్స్ట్ ఏంటంటే రైతులు కొట్టడం వల్ల ఇబ్బంది అయిపోతుంది బాగానే. దీని ద్వారా కొట్టడం వల్ల టైం సేవ్ అవుతుంది, మాకు ఆరోగ్యపరంగా ఆరోగ్యం బాగుంటుంది. దానివల్ల హెల్త్ ఇన్సూరెన్స్ వస్తుంది మామూలుగా మనం స్ప్రేయింగ్ చేసుకుంటేనే. కింద ఏమున్నదో తెలియదు, పురుగు పుట్ర ఏముంటున్నాయి కూడా కనిపించవు వరి ఎదిగినప్పటికీ. దీనివల్ల సేవ్ అవుతుందని బాగుంటుందని అనుకుంటున్నాను. మందు కూడా సేవ్ అవుతుందండి దీనివల్ల. తక్కువ టైంలో కూడా ఎక్కువ స్ప్రేయింగ్ అవుతుంది, మందు సేవ్ అవుతుంది, టైం బాగా కలిసి వస్తుంది మనకి. దీని నుంచి మనం రోజుకి మనిషి వచ్చి ఒక 2 ఎకరాల నుంచి 3 ఎకరాల కన్నా ఎక్కువ కొట్టలేరు. దీనివల్ల 20 నుంచి 30 ఎకరాలు కూడా కొట్టచ్చు. దీనివల్ల అన్ని విధాలా బాగుంటుంది అనుకుంటున్నాం. కార్యక్రమం ద్వారా మేము బాగా ఉపయోగపడుతుందని అనుకుంటున్నాము. దీని ద్వారా చేయించుకోవాలని 10 మంది రైతులు సహకారం కోరుతున్నాం. యువతకి బాగా అభివృద్ధి చెందుతుందని మేము అనుకుంటున్నాం. ఉద్యోగాలు అన్నిటి వల్ల బాగుంటుందండి ఇది.